সোনার বাংলাত এক ঘটনা অয়, যেন সবে আমরা ফালাফালি করে পয়লা। খালি jump up and down, up and down, jump করতে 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 বাদে কয়দিন গেলে গি এমনেউ সবতা ঠান্ডা অইযায়। আমরা যে সিলেটো ভাইরে পুলিশে নির্মমভাবে হত্যা করলো। গতকালকে রাইত একটু উড়াউড়ি করাত আছলাম, আর গাড়ির দরজা লাগানিত গিয়া আমার আঙ্গুল দরজাত রই গেছিল, চিপা খাইছি, চিপা খাইছি অউ জাগা। খাইয়া এমন অবস্থা অইছে, আমি আস্তা রাইত ঘুমাইছি না, আস্তাটা রাইত আমি বাক্কা জুরে একটু দুখ পাইছি, আর আস্তাটা রাইত আমার ঘুম অইছে না। অত বেদনা আছিল, খুব বেশি বেদনা আছিল, এখন পর্যন্ত বেদনা রইছে। যাই হোক, অখান কইতাম চাইরাম, ই বেদনাটা কওয়ার কারণ অইলো গিয়া, আমি ই ভাইর ফটো দেখছি যে পুলিশে যে তানরে মারছে, মারছে, অত টর্চার করছে, নখ থাকি ধরিয়া সবতা। অত দুঃখ লাগছে যে ই ভাইর কত কষ্ট অইছে, ই ভাইটার কত কষ্ট অইছে। সব দুনিয়ার সব জাগাত পুলিশ হুনলাম public servant, police অইলো পাবলিক সার্ভেন্ট, সবে কয়, ইংলিশে কয় পাবলিক সার্ভেন্ট। তারা যেন জনগণর সেবা করার লাগি তারা একটা মানুষ ইয়ে করছে, নিয়োগ করে, which is police. Police অইলো জনগণরে সেবা দিত, সুযোগ সুবিধা, সেবা সেবে তারারে সাহায্য করতো। আর আমরার দেশো পুলিশ অকলে কিতা না করে। আমি খালি ই ঘটনা দি নায়, অন্যান্য জাগাত বউত পুলিশ উলিশ দেখছি, যেছাতার লাগি গেলেও কইবো টেকা দেও, যেছাতার লাগি গেলেও কইবো টেকা দেও। এরারে দেখরা কেউ নাই নি, এরারে দেখরা কেউ নাই নি। আমি তো বুঝি না, আইজ পর্যন্ত বুঝি না। যেন আমি তো মনে করি যেন বাংলাদেশর প্রধানমন্ত্রী শেখ হাসিনা বাদে, মন্ত্রী মিনিস্টার বাদে পুলিশর মনে হয় আরো অলাউ পাওয়ার, তারার চলাফেরা লাগে যেন হামসে বড় কৌন হ্যায়, আমার তে বড় কেউ আছইন নি আর। তারার অ্যাক্টিংয়ে লাগে অলা। ই বিচারটা যেন কিলা অইবো, কিতা অইবো, এক আল্লা মাবুদে জানইন। হায় রে দেশ, হায় রে সোনার বাংলা, সোনার বাংলায় যে কি হবে, কিতা যেন অইবো, এক আল্লা মাবুদ ছাড়া কেউ জানইন না। আর আল্লায় আমরারে ইতা মানুষর গেছে রক্ষা করতা। জনগণর বন্ধু, পাবলিক সার্ভেন্ট তারা, মানুষর পাবলিক সার্ভেন্ট। কিন্তু অউ পাবলিক সার্ভেন্টর আতে যারা গেছে গিয়া কিচ্ছু অইলে গিয়া মাথা ফালানির একটা জাগা থাকতো, অউ অতা মানুষ তারার গেছে গেলে যদি ই ধরনর আচরণ পাওয়া যায়, আল্লাহু আলম, আল্লায় জানইন বাকিগুলা আমরার নসিবো কিতা রইছে। ভালা থাকবা, আমরার লাগি দোয়া করবা। আর ইতা ঘটনা থাকি আল্লায় আমরারে বাঁচাইয়া রাখতা। আমিন।